ชีวิต ได้สำนึกบุญคุณถึงพ่อถึงแม่ ปู่ย่าตายาย ครูอาจารย์ ตลอดทั้งการกระทำความผิด ได้ล่วงเกินล่วงชีวิตของผู้อื่นมาแล้ว หยังก็ว่าไป เนี่ย อันแนวจั่งซี้ต้องได้ศึกษาอย่างละเอียดอยู่ดอก ฟังส่ำใดส่ำหนึ่งก็แค่คร่าวๆ เท่านั้นแหละ ว่านรกทั้งเบิดก็อยู่ เป็นโอกาสดีอันหนึ่ง บ่ว่าสิเป็นพ่อแม่ปู่ย่าตายาย ได้รับส่วนบุญกุศล ทุกคนเวลาอุทิศบุญอย่าขอเด้ เวลาให้ทานก็เหมือนกัน อย่าไปหาขอ อย่าไปหาแลก อย่าไปหวังผลในทาน อย่ามีจิตผูกพันในผลในทาน อย่าไปสั่งสมในความอยากได้ อยากดี อยากมี อยากเป็นอิหยังเถอะ มันอุทิศบ่ไป อุทิศแปลว่าให้ ให้ผลทานมั่ง ให้ส่วนแห่งกรรมดีมั่ง ที่เฮากระทำมา กรรมดีมีหยังแน่ มีการสวดมนต์ มีการไหว้พระ หรือมีการช่วยเหลือผู้อื่นมั่ง แล้วก็